హలో. ఈరోజు మనం ఒక సూపర్ ఇంట్రెస్టింగ్ టాపిక్ మాట్లాడుకోబోతున్నాం. ఒక మ్యాచ్ స్టార్ట్ని బిల్డ్ చేసి ప్రాబ్లం ఏంటి, క్యారెక్టర్స్ ఏంటని కాన్ఫ్లిక్ట్ని మొదలెట్టి అది ఎక్కడో సైడ్ ట్రాక్ అయిపోయి సూపర్ హిట్ అవ్వాల్సిన మూవీస్ ఎన్నో మన తెలుగు ఇండస్ట్రీలో ఉన్నాయి. కానీ అవి ఎందుకలా అయిపోయాయి అని ఎవరు డీటెయిల్గా మాట్లాడుకోరు. ఎందుకంటే అవి ఎండ్ ఆఫ్ ద డే యావరేజ్ మూవీస్ అంతే. కానీ ఈరోజు మనం కాన్సెప్ట్ బేస్డ్ మూవీస్ ఎక్కడ ప్రాబ్లమ్స్ ఫేస్ చేశాయి అని ఎగ్జాంపుల్స్తో డీటెయిల్గా డిస్కస్ చేసుకోబోతున్నాం. అండ్ వీడియోలోకి వెళ్లే ముందు మొదట చిన్న మనవి, మన సినిమా ప్రేమికులంతా మన ఛానల్లో మంచి కాంటెంట్ని చూడాలి అని ఎన్నో డిఫరెంట్ కాన్సెప్ట్స్తో మేము ముందుకు వస్తున్నాం. ఫిలిం మేకింగ్ బేసిక్ ఐడియా కోసమని #మూవీ మేకింగ్ మార్చ్ షార్ట్ సిరీస్ చేయడమే దీనికి ఒక బెస్ట్ ఎగ్జాంపుల్. ఇంత కన్సిస్టెంట్గా న్యూ ఐడియాస్తో మీ ముందుకు రావడానికి మాకు మీ కామెంట్స్, లైక్స్ అండ్ సబ్స్క్రైబ్సే ఎంకరేజ్మెంట్. మీ మీద ఉన్న నమ్మకంతో మన ఇంట్రెస్టింగ్ వీడియోలోకి దూరిపోదాం అన్నమాట. ఇప్పుడు మనం డిస్కస్ చేసుకోబోయే సినిమాల్లో మీకే కాదు మాకు కూడా నచ్చిన మూవీస్ ఉన్నాయి. అయితే మనం ఇక్కడ మాట్లాడేది నచ్చడం నచ్చకపోవడం గురించి కాదు. అరే సూపర్ ఉంది కదా అనుకోవాల్సినవి, పర్లేదు బాగానే ఉందన్న దగ్గర ఎందుకు ఆగిపోయాయి అని. నెంబర్ 1 ఇన్ ద లిస్ట్ ఈస్ మన ప్రభాస్ అన్న యాక్ట్ చేసింది. ఏది ఒక గెస్ చేసుకోండి. ఎస్, రాధే శ్యామ్. ఈ మూవీ నచ్చిన వాళ్ళల్లో నేను ఒకరిని అంటే ఈ సమాజంలో యాక్సెప్ట్ చేస్తుందా? సాహో లాంటి ఫుల్ లెంత్ యాక్షన్ మూవీతో బాలీవుడ్ ఆడియన్స్కి దగ్గర అవుతున్న టైంలో ఎవ్వరూ ఎక్స్పెక్ట్ చేయని విధంగా ఒక లవ్ స్టోరీ, అది కూడా జిల్ మూవీ ఎక్స్పీరియన్స్ మాత్రమే ఉన్న రాధాకృష్ణ గారికి ఇవ్వడం ఒక బ్రేవ్ డెసిషన్ అని చెప్పాలి. అయితే చాలాసార్లు ప్రభాస్ అన్న నేను స్టార్ అయినా నాకెందుకు అన్ని జానర్స్ ట్రై చేయాలన్న కోరిక పోలేదు అని చెప్పారు. రాధేశ్యామ్లో మ్యూజిక్, సినిమాటోగ్రఫీ, లొకేషన్స్, సెట్స్ అన్నీ టాప్ నాచ్ ఉంటాయి. అగైన్ అబ్బాయి ఎంత వెంటపడ్డా అమ్మాయి ఐ లవ్ యూ చెప్పానంటే ఒక కనెక్షన్ ఫీల్ అవ్వాలి, అప్పుడే రిలేషన్షిప్ సక్సెస్ అవుతుంది అన్నట్టు గ్రాండ్ స్కేల్ ప్రభాస్ అన్న అని అవి ఇవి ఎన్నున్నా ఆడియన్స్కి నచ్చాలి అంటే ఆడియన్స్ ఏదో ఒక చోట కనెక్ట్ అవ్వాలి. లవ్ వర్సెస్ ఫేట్ అనే కాన్సెప్టే అసలు అవుట్ స్టాండింగ్ ఐడియా. బట్ మన ఆడియన్స్ మోస్ట్లీ తలరాతన్న కాన్సెప్ట్ని ఎక్కువ నమ్ముతారు. దాన్ని దాటి ప్రేమ గొప్పది అని కన్వే చేయడం అంత ఈజీ అయితే కాదబ్బా. దానికి తగ్గ ఎమోషనల్ సీన్స్ లేవా అంటే ఉన్నాయి, బట్ అది ఆ పర్టికులర్ సీన్ వరకు వర్క్ అయ్యే తప్పితే అది నెక్స్ట్ సీన్కి క్యారీ అయ్యేలా సీన్స్ని డిజైన్ చేయలేదు. అండ్ ఆ కోర్ పాయింట్ని కన్విన్స్ అయ్యేలా రాసిన 1 or 2 సీన్స్ కూడా స్ట్రాంగ్గా లేవనే చెప్పాలి. ఎస్పెషల్లీ క్లైమాక్స్ మేజర్ డ్రాబ్యాక్ అబ్బా. చాలా అబ్రప్ట్గా ఎండ్ అయింది అనడంలో డౌటే లేదు అసలు. అయితే రాధాకృష్ణ గారు లెంత్ కోసమని ఎడిటింగ్లో కొన్ని సీన్స్ తీసేసాం, అవి ఉండుంటే ఇంకా బాగుండేదేమో అని ఒకసారి. ఇది ఇనిషియల్లీ ఇండియా బేస్డ్ స్టోరీ, తర్వాత యూరోప్కి షిఫ్ట్ చేసామని ఇంకోసారి చెప్పారు. ఏదేమైనా తీసినంతలో ఏదైనా అన్కట్ వర్షన్ ఉంటే ఆ ఇన్కంప్లీట్ ఫీలింగ్ కంప్లీట్ అవుతుందేమో. నెంబర్ 2 ఇన్ ద లిస్ట్ ఈస్ రవణాస్ డిస్కో రాజా. అదేంటో కానీ రవణ రిస్క్ తీసుకున్నప్పుడే అవి సరిగ్గా వర్కౌట్ అవ్వవు. ఇండస్ట్రీలో ఎంతో కొత్త టాలెంట్ని ఎంకరేజ్ చేస్తూ కొత్త కాన్సెప్ట్ని చూస్ చేసుకున్న మోస్ట్ టైమ్స్ ఎదురుదెబ్బే తగిలింది ఆయనకి. టచ్ చేసి చూడు, అమరక్ బ్రాడరీ లాంటి ఫ్లాప్ సినిమాల టైంలో కూడా ఇలాంటి ఒక కాన్సెప్ట్కి ఆయన ఓకే చెప్పినందుకు ఆ ధైర్యానికి టేకప్ ఇవ్వండి. విజయానంద్ గారు ఈ మూవీకి రైటర్ అండ్ డైరెక్టర్. ఈయన ఇంతకుముందు ఎక్కడికి పోతావు చిన్నవాడ, ఒక క్షణం లాంటి కాన్సెప్ట్ బేస్డ్ మూవీస్ని తీశారు. డిస్కో రాజులో కూడా ఆల్మోస్ట్ చనిపోయిన వారిని ప్రిజర్వ్ చేసి మళ్ళీ ఎలా బతికించొచ్చన్న కాన్సెప్ట్ని చూస్ చేసుకున్నారు. మూవీలో కార్తిక్ ఘట్టమనేని సినిమాటోగ్రఫీ అండ్ మన తమనన్న మ్యూజిక్ అండ్ బీజియం కెవ్ ఉంటాయి. ఫ్రీ కోట్ థీమ్ అయితే అల్టిమేట్ అసలు. అట్ ద సేమ్ టైం మూవీ రిలీజ్ అయ్యాక క్యాప్టెన్ అమెరికా ఇన్స్పిరేషన్ అని చాలామంది అన్నారు. క్యాప్టెన్ క్యారెక్టర్ వర్క్ అవ్వడానికి మెయిన్ రీజన్ అదొక ఫిక్షనల్ క్యారెక్టర్ అని కొన్ని ఇయర్స్ నుంచి ఎస్టాబ్లిష్ చేసుకుంటూ వస్తున్నారు. అయితే చావు శాశ్వతం అని నమ్మే మన తెలుగు ఆడియన్స్కి అది కూడా రవణ లాంటి రూటెడ్ మాస్ హీరోని పెట్టుకొని తీయడం హెవీ టాస్క్ అనే చెప్పాలి. సో ఈ పాయింట్ని మన డైరెక్టర్ గారు కావాల్సినంత కేర్ తీసుకోకపోవడం వన్ ఆఫ్ ద మెయిన్ రీజన్స్. సెకండ్లీ, టెక్నికల్లీ మూవీ ఎంత స్ట్రాంగ్గా ఉన్నా అట్ ఎనీ పాయింట్ ఆల్మోస్ట్ చచ్చిందని ఫస్ట్ హాఫ్లో అనుకున్న సినిమాకి కూడా లైఫ్ని తీసుకురాగలిగేది నెక్స్ట్ వచ్చే మంచి సీన్స్ మాత్రమే. ఫస్ట్ హాఫ్లో రవణ నభా మధ్య సీన్స్, లవ్ ట్రాక్ ఏవి ఎంగేజింగ్గా ఫ్రెష్గా అనిపించలేదు. ఇంటర్వెల్కి డిస్కో రాజా క్యారెక్టర్తో మూవీ అందుకుంది అనుకున్న సెకండ్ హాఫ్లో గ్యాంగ్స్టర్ డ్రామా పోర్షన్స్ మరీ వీక్గా అయిపోయాయి. దానికి తోడు ఆ కాస్ట్యూమ్ డిజైన్ వాజ్ టూ బ్యాడ్. ఎందుకు ఎలా అనే డీటెయిల్స్ ఈవెన్ మెయిన్ రోల్ అయిన డిస్కో రాజాకి కూడా ప్రాపర్ ఎస్టాబ్లిష్మెంట్ ఇవ్వలేదు. అవి రాసుకొని ఉండి ఉండొచ్చు, బట్ ఇలాంటి కొత్త కాన్సెప్ట్ చెప్పేటప్పుడు ఆడియన్స్ బ్రెయిన్లోకి నాటుకుపోయే సెటప్ అయితే చేయలేదనే చెప్పాలి. పార్ట్ 2 లీడ్ కూడా రెడీగా ఉందని విజయానంద్ గారు చెప్పారు. బట్ అన్ఫార్చునేట్లీ ఆయన తెలియకుండా చేసిన కొన్ని మిస్టేక్స్ వల్ల అది షెల్ఫ్లోకి వెళ్ళిపోయింది. మేబీ ఈ మూవీ రవణతో కాకుండా ఒక అప్కమింగ్ హీరోతో చేసుంటే ఏదైనా డిఫరెన్స్ ఉండేదేమో రిజల్ట్లో.
నెక్స్ట్ దానికి వెళ్లే ముందు ఇలా రవణ స్క్రిప్ట్ సెలెక్షన్ అండ్ మన టీఎఫ్ఏలో పీకే గారు, మహేష్ అన్న లాంటి స్టార్స్ మిస్ చేసి వేరే వాళ్ళ దగ్గరికి వెళ్ళిన మూవీస్ గురించి ఎక్స్ప్లెయిన్ చేస్తూ ఒక ఫుల్ లెంత్ వీడియో చేసాం. కొంచెం ఓపిక్గా చూడాలే కానీ స్క్రిప్ట్ సెలెక్షన్, కేర్ పాయింట్స్, ఓవరాల్ ఇండస్ట్రీ మీద ఎఫెక్ట్ లాంటి టాపిక్స్ని బాగా ఎక్స్ప్లోర్ చేసాం. లింక్ డిస్క్రిప్షన్లో ఉంది, ఒక లుక్ వేసేయండి. నో కమింగ్ బ్యాక్ టు ద వీడియో. థర్డ్ వన్ ఇన్ ద లిస్ట్ ఈస్ చేతు సవ్యసాచి. సవ్యసాచి టైటిల్ ట్రాక్తో వచ్చిన సీన్ అయితే బ్రిలియంట్ అసలు. బట్ సాడ్లీ రెస్ట్ ఆఫ్ ద మూవీలో ఏది ప్రాపర్గా వర్కౌట్ అవ్వలేదు. మాధవన్ గారు లాంటి ఒక ఫైనెస్ట్ పర్ఫార్మర్ని పెట్టుకుని కూడా కొన్ని సీన్స్ ఆడ్గా, ఆర్టిఫిషియల్గా అనిపించాయి అంటే అది మన కార్తికేయ 2తో బ్లాక్ బస్టర్ కొట్టిన డైరెక్టర్ చందు మొండెట్టి గారు తడపడ్డారు అన్నట్టే. ఇది నేను కాదండి, ఆయనే ఒక ఇంటర్వ్యూలో చెప్పారు. నేను ఒక పాయింట్లో కన్ఫ్యూజ్ అయ్యాను అండ్ మూవీ రిలీజ్ అవ్వకముందే ఫైనల్ కట్ చూసినప్పుడు కాన్ఫిడెన్స్ లేదు అన్నారు. ఈయన మాత్రం కొత్త పాయింట్స్ని తీసుకొని మన ఆడియన్స్ టేస్ట్కి తగ్గట్టు నీట్గా రాసుకునే ఒక డైరెక్టర్. అయితే అసలు ప్రాబ్లం స్టోరీకి ఫుల్ ఫ్లెడ్జ్డ్గా స్టిక్ అవ్వకపోవడం అనిపించింది. ఇంతకుముందు ఈయన నాగ చైతన్య గారి కాంబినేషన్లో ప్రేమం వచ్చింది. మరి ఆ మూవీ ఇన్ఫ్లుయెన్సో ఏంటో కానీ సాంగ్ రీమేక్ అని, లవ్ ట్రాక్ అని, కామెడీ సీన్స్ అని కొన్ని అన్నెసరీ ట్రాక్స్ రాసుకున్నారు. అండ్ ఆ రొమాన్స్ అనే పాయింట్ని సవ్యసాచి టైటిల్ సాంగ్ పడేదాకా ప్రాపర్ బిల్డప్ చేయలేదు అన్న ఫీలింగే వచ్చింది. అయితే ఆ పాయింట్ వచ్చేసరికి క్లైమాక్స్ వచ్చేసింది, డిసప్పాయింట్మెంట్ మిగిల్చింది. రొమాన్స్ ఈ మూవీకి యూఎస్పీ. అయితే ఒక కనిపించని క్యారెక్టర్ని ఆడియన్స్ ఓన్ చేసుకోవడం అనేది కష్టమైన విషయం. అది వర్కౌట్ అవ్వాలి అంటే ఆ క్యారెక్టర్కి సంబంధించిన ఒక వైబ్ని స్టార్టింగ్ నుంచే క్రియేట్ చేసి బిల్డ్ చేసి క్యారీ చేస్తూ రావాలి. ఈ ఇంపార్టెంట్ బ్యారియర్ని చందు మొండెట్టి గారు దాటకపోవడమే ఈ మూవీ రిజల్ట్కి రీజన్. నెంబర్ 4 మన నాని అన్నది. ఏంటో చెప్పుకోవడం చూద్దాం. అదేనండి, ఒక బ్లాక్ బస్టర్ కాంబో లోడింగ్ అనుకుని నిరాశపడ్డ గ్యాంగ్ లీడర్. 24 మనం లాంటి అవుట్ ఆఫ్ ద బాక్స్ కాన్సెప్ట్తో ఆడియన్స్ని మెప్పించగల విక్రమ్ గారు, న్యాచురల్ స్టార్ నాని, అండ్ అది కూడా బాక్స్ బద్దలైపోయి మ్యూజిక్ ఇచ్చి అనిరుద్ధ్ కాంబినేషన్ అంటే ఎక్స్పెక్టేషన్స్ మామూలుగా ఉండేవి కాదనమాట. మీరు ఏమనుకోరంటే ఒక నిజం చెప్తానండి, ఈ మూవీ చూశాక భలే కోపం వచ్చింది అసలు. ఎందుకో కూడా ఎక్స్ప్లెయిన్ చేస్తాను. 5 లేడీస్, చిన్న పాప నుంచి ముసలావిడ వరకు లైఫ్ సైకిల్ అంతా కనిపించేటట్టు మన లైఫ్లో స్ట్రాంగ్ ఉమెన్ని చూపిస్తూ ఒకరికొకరు సంబంధం లేని వాళ్ళంతా కలిసి మర్డర్ చేయడానికి హెల్ప్ కోసమని ఒక క్రైమ్ స్టోరీ రైటర్ దగ్గరికి వెళ్తారు. అసలు ఎంత కొత్తగా ఉందండి పాయింట్. క్యూరియాసిటీ ఫ్యాక్టర్ ఎలా ఉంది. లైఫ్లో 5 ఇంపార్టెంట్ ఉమెన్ క్యారెక్టర్స్ అంటే ఎమోషన్ ఏ లెవెల్లో ఉంది భయ్య. అసలు కొంచెం స్లో నరేషన్ అండ్ రాసుకున్న ఎమోషనల్ సీన్స్ ఇంకొంచెం ఎక్స్ట్రా కేర్తో తీసుకుంటే బాగుండు అని తప్పితే ప్రీ క్లైమాక్స్ దాకా ఇంప్రెసివ్గా కామెడీ అండ్ ఎమోషన్స్ బ్యాలెన్స్ చేస్తూ తీసుకొచ్చి అసలు క్లైమాక్స్ ఏంటి మాస్టారు అర్థం కాలేదు సార్ నాకైతే. తప్పు ఎవరితో తెలియదు కానీ క్లైమాక్స్ ట్విస్ట్తో చప్పట్లు కొట్టించుకునే విక్రమ్ గారితో రాసే క్లైమాక్స్ ఏనా అని ఫీల్ అయ్యాను నేనైతే. రాడ్ తీసుకుని వెళ్ళి ఒక రేసర్ బిలియనర్ అయిన విలన్ని మన హీరో వెళ్ళి సరదాగా చంపేసి వచ్చేస్తాడు. ఇప్పటిదాకా ఒక్కసారి కూడా అయినా ఆయన మూవీస్లో ఇలా జరగలేదు. మూవీస్కి క్లైమాక్స్ ఎంత ఇంపార్టెంట్ అన్నది ఈ మూవీ చూపిస్తే చాలు అనిపించింది. నో అఫెన్స్ టు ఎనీవన్, బట్ ఒక మంచి మూవీ వర్క్ అవ్వకపోతే నిజమైన సినిమా లవర్స్ ఇలానే ఫీల్ అవుతారు కదండి. మీరే చెప్పండి. ఈ రోజుకి లాస్ట్ మూవీ ఆన్ ద లిస్ట్ ఈస్ నా పేరు సూర్య నైల్ ఇండియా. బన్నీ అన్న లుక్ చూశాక ఎవరికి మాత్రం ఈ మూవీ మీద ఎక్స్పెక్టేషన్స్ పెరగవు చెప్పండి. అది కూడా టీజర్, విజువల్స్, మ్యూజిక్ అండ్ ఆ స్టార్ కాస్ట్ అన్నీ ఒక ఎక్స్పెక్టేషన్స్ పెంచుతానే ఉన్నాయి. సూర్య క్యారెక్టర్, సూపర్ బీజియం అండ్ కొన్ని సీన్స్ భలే అనిపించాయి. టెర్రరిస్ట్ అని దేశం బయట పట్టుకుని చంపడం కంటే దేశం లోపల తయారయ్యే ఆలోచనని చంపేస్తే ప్రశాంతత పెరుగుతుంది అన్న వేటున్న పాయింట్ని చూస్ చేసుకున్నారు వక్కెత్త వంశీ గారు. ఈయన స్టోరీస్ అన్నీ చాలా బాగుంటాయి. కిక్, రేసు గుర్రం, టెంపర్ లాంటి బ్లాక్ బస్టర్ మూవీస్కి స్టోరీ రాశారు. బట్ దిస్ మూవీ వాజ్ దిస్ డైరెక్షనల్ డెబ్యూట్. అది కూడా అల్లు అర్జున్ లాంటి స్టార్ హీరోని ఎలా హ్యాండిల్ చేస్తారో అన్న చిన్న హెసిటేషన్ అందరికీ ఉండింది. ఆ గట్టు ఎక్కేసారేమో కానీ ఆయనకి ఎక్స్పీరియన్స్ ఉన్న స్టోరీ విషయంలోనే కొంచెం సాటిస్ఫై చేయలేదనిపించింది. హీరో క్యారెక్టరైజేషన్కి ఇచ్చినంత ఇంపార్టెన్స్ దాన్ని ఎస్టాబ్లిష్ చేయడానికి కేర్తో రాసుకున్నంత స్ట్రాంగ్ సీన్స్ సెకండ్ హాఫ్లో కోర్ పాయింట్ని చెప్పడానికి తీసుకోలేదేమో అనిపించింది. స్టార్టింగ్ నుంచి సూర్య క్యారెక్టరైజేషన్ మీద ఫోకస్ ఉంచి సెకండ్ హాఫ్లో హీరో కన్నా గొప్పదైన కోర్ పాయింట్ చాలా సడన్గా వచ్చేసింది అన్న ఫీలింగ్ వచ్చింది. అందుకేనేమో మూవీ అయిపోయాక సూర్య గుర్తున్నాడే కానీ టెర్రరిస్ట్ అవ్వాలన్న ఆలోచనే చంపేయాలన్నది రిజిస్టర్ అవ్వలేదు. తర్వాత ఎప్పుడో డైరెక్టర్ వక్కెత్త వంశీ గారు ఒక ఇంటర్వ్యూలో నేను ఇనిషియల్ సీన్స్లోనే మెయిన్ పాయింట్ని చెప్పాలనుకున్నాను. ఎప్పుడైతే బన్నీ జైల్లో టెర్రరిస్ట్తో కాన్వర్సేషన్ చేసే సీన్ ఉంటుందో అప్పుడే నువ్వు టెర్రరిస్ట్ అయ్యాక నాకు దొరికావు కాబట్టి నేను చంపుతున్నాను, టెర్రరిస్ట్ అవ్వకముందు కలిసి ఉంటే ఆ ఆలోచనని చంపేసేవాడిని అన్న డైలాగ్తో కన్వే చేయాలనుకున్నాను అని అన్నారు. అది ఆయన చెప్పేదాకా ఓహో ఈయన ఆ విషయం ట్రై చేశారా అని తట్టలేదు. మేబీ ఇదే ఈ మూవీకి వర్కౌట్ అవ్వలేదేమో అనిపించింది. ఇలా చాలా ఇన్నోవేటివ్ కాన్సెప్ట్స్తో వచ్చే మూవీస్ రైటింగ్లో లోపం వలనో, స్కేల్ పెంచుతో మన థాట్లో రాసుకున్న వాటిలో చేంజెస్ చేయడంతో అసలు విషయం సైడ్ ట్రాక్ అవడం వలనో,
యాక్టర్స్ ఇమేజ్ కోసం చేసే చేంజెస్లో మిస్ అవ్వడం వలన వావ్ అనిపించుకోవాల్సినవి ఓకే దగ్గరే ఆగిపోతూ వస్తున్నాయి. మన రైటర్స్ పర్ఫెక్ట్ అని కూడా పాయింట్ కాదు ఇక్కడ. ఆల్రెడీ రెడీగా ఉన్న బేస్మెంట్కి తగ్గట్టు ఇల్లుని అందంగా కట్టుకోవాలనుకోలే కానీ మనం అనుకున్నట్టే ఇల్లు రావాలి అని బేస్మెంట్కే బొక్కలు పెడితే ఇలా అటు ఇటు కాకుండా పోతుంది. ఈ విషయం రైటర్స్, యాక్టర్స్, ప్రొడ్యూసర్స్ అందరూ కోఆర్డినేషన్తో అర్థం చేసుకుంటూ వర్కౌట్ చేస్తే మనం ఇంకెన్నో కాన్సెప్ట్ బేస్డ్ మూవీస్ని చూడొచ్చు. అదనమాట మ్యాటర్. మేము ఇలా కొత్త కాన్సెప్ట్ వచ్చిన మూవీస్ యావరేజ్గా మిగిలిపోయినవి ఏంటి అని లిస్ట్ తీస్తే ఇయర్కి 5 స్టార్ హీరో మూవీస్ అండ్ 8 to 10 స్మాల్ స్కేల్ మూవీస్ ఉన్నాయి. అండ్ ఇది ఓన్లీ మన తెలుగులోనే. ఈ వీడియోలో మా బెస్ట్ పిక్స్ని చెబుదాము అని మెన్షన్ చేసినవి. సో మనం మాట్లాడుకోవడానికి ఎంతో కాంటెంట్ రెడీగా ఉంది. మీరు కనుక ఈ వీడియోని మనలాంటి మూవీ లవర్స్కి అండ్ ఫ్రెండ్స్కి, ఫ్యామిలీస్కి షేర్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని ఎంకరేజ్ చేయండి చాలు. నెక్స్ట్ వీడియోలో ఏ మూవీస్ మెన్షన్ చేయాలో కూడా కింద కామెంట్స్లో చెప్పేయండి. సో మీరు కనుక ఏ లాంగ్వేజెస్లో ఈ టాపిక్ని డిస్కషన్ చేద్దాం అనుకుంటున్నారు కూడా కింద కామెంట్ చేసేస్తే ఇంప్రూవ్డ్ వర్షన్స్ ఆఫ్ మిస్ఫైర్డ్ కాన్సెప్ట్ బేస్డ్ మూవీస్ వీడియో సిరీస్తో మీ ముందుకు మళ్ళీ వచ్చేస్తాం. మీ మీద భారం వేసాం, మీరే చూసుకోవాలి మరి. టేక్ కేర్ మరి. థ్యాంక్ యూ. దిస్ ఈస్ టీమ్ మూవీస్ ఫర్ యూ.